ความเคารพ นอบนบไหว้สาไปยังครูบาอาจ๋ารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูป ขอเจริญความผาสุกมายังคณะศรัทธาญาติโยม สาธุชน ท่านผู้รับชมรับฟังรายการธรรมะรับอรุณอยู่ในขณะนี้ วันนี้เป๋นวันพฤหัสบดีตี้ 12 กันยายน 2567 ได้มาพบปะกับอาตมาภาพ พระครูจันทสรการ เจ้าอาวาสวัดทุ่งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาพบปะกับศรัทธาญาติโยมสาธุชนท่านทั้งหลาย ในเมตตาบารมีของต้านอาจ๋ารย์ท่านพระครูโสภณปริยัติ ผู้ดำเนินรายการธรรมะรับอรุณ ตลอดจ๋นเถิงครูบาอาจ๋ารย์ เจ้าคณะผู้ปกครอง ตั้งแต่ระดับจังหวัด จ๋นเถิงระดับอำเภอ ซึ่งตังอำเภอสันทรายนั้นก็หมายมีหลวงป้อท่านพระครูโกศลธรรมวิจัย เจ้าคณะอำเภอสันทราย เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์ทุกวัดทุกวา วันนี้มาพร้อมกับอากาศตี้อึมครึม ฝนตกซิๆ มาตั้งแต่ตะวาจ๋นเถิงเมื่อคืนวันนี้ ตี้ก่ำลังประสบกับอุทกภัยน้ำท่วม โดยเฉพาะตังเจียงฮายต๋อนนี้ท่วมมาแหมแล้ว รอบตี้สอง อุบาสกอุบาสิกาคณะศรัทธาญาติโยมตี้ประสบอุทกภัยก็ส่งก๋ำลังใจ๋หื้อ พร้อมกั๋นนั้นก็เป๋นสะพานบุญ สะพานบุญบอกกล่าวกับศรัทธาญาติโยมตี้ปอจะมีก๋ำลังเน่อ จะทำบุญสุนตาน จะโอนปัจจัยต้องผ่อดีๆ ว่าเป๋นจื้อใผ เป๋นองค์กรก๋านกุศลแต๊ก่อ เป๋นของวัดแต๊ก่อ เนี่ย ญาติโยมต้องมีความรอบคอบในก๋านทำบุญ อันนี้ถือว่าเป๋นก๋านหื้อตานอย่างนึ่ง ตานมีอยู่สองอย่าง มีปุคคลิกตานกับสาธารณตาน ก๋านตาน ก๋านทาน ก๋านหื้อน่ะ ทานะคือก๋านหื้อ คือตานเนี่ย ปุคคลิกตานคือก๋านตานจ๋ำเพาะเจาะจงต่อบุคคล เอาหื้อเจาะจงหื้อคนนี้คนนี้ แต่ตี้เฮาหื้อฮอมไปจ้วยกั๋นในเรื่องของอุทกภัยนะ เปิ้นฮ้องว่าสาธารณตาน ตานโดยสาธารณะ บ่ได้จ๋ำเพาะเจาะจงเป๋นคนนั้นคนนี้ จ้วยเหลือหน้าหมู่ เพราะฉะนั้นสามารถตี้จะจ้วยเหลือได้ ขอเจิญจวนเน่อ เป๋นสะพานบุญ บอกบุญกับศรัทธาญาติโยมสาธุชนต้านตังหลาย จ้วยกั๋นปี้น้อง เปิ้นว่าจับต๋าเปิ้นเป๋นดีใค่หัว จับต๋าตั๋วเป๋นดีใค่ไห้ หันออกข่าว ออกข่าว โอ้ บ่าเดี่ยวมีก้าหลังคารถ น้ำท่วมยังวัด วัดตี้เปิ้นเป๋นวัดท่องเที่ยว วัดแอ่ว วัดสีน้ำเงินนั่นน่ะ โอ้ เปิ้นถ่ายรูปมา หันก้าหลังคาก็มี หลังคารถน่ะ นั่นน่ะ เพราะฉะนั้นน้ำท่วมต๋อนนี้หนักหนาสาหัสเหมือนกั๋น ก็ต้องสายทานศรัทธาของญาติโยมทุกทั่วสารทิศจะจ้วยเหลือ ทั้งพระสงฆ์องค์ข้าเจ้าก็บ่ละบ่ลืม เปิ้นได้จ้วยกั๋นบริจาคข้าวป๋าอาหาร ข้าวสารอาหารแห้ง ปายบ่ปอตั้งโรงทานจ้วยเหลือ เพราะฉะนั้นเมื่อญาติโยมประสบอุทกภัย พระสงฆ์องค์ข้าเจ้าวัดวาตี้เปิ้นอยู่บนดอนน้ำบ่ท่วม เปิ้นก็ระดมทุนจ้วยเหลือกั๋น ปี้ฮู้สองน้องฮู้นึ่งจ้วยกั๋น อันนี้เป๋นเรื่องของอุทกภัยน้ำท่วม วันนี้ได้เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยมสาธุชนต้านตังหลาย ช่วงนี้อยู่ในช่วงเดือน 12 เหนือ 12 เป็งตี้จะเถิงนี้ก็ตรงกับวันตี้ 17 กันยายน 17 กันยายน เป๋นเดือน 12 เป็งนะ ถ้าจ๋ำบ่ผิดนะ เพราะฉะนั้นเทศกาลงานบุญตี้เกี่ยวกับ กิ๋นก๋านตาน โดยเฉพาะ 12 เป็งของบ้านเฮานั้น เนื่องด้วยเปตพี เปตพีนี่ก็คือก๋านทำบุญสุนตานอุทิศหื้อกับผู้วายชนม์ เป๋นประเพณีความเจื้อดั้งเดิมของปี้น้องจาวบ้านล้านนาของเฮา แต่ทุกภาคก็มีเหมือนกั๋น ในก๋านทำบุญเดือน 12 หรือเดือน 10 บ่ว่าจะเป๋นงานเข้าประดับดินของอีสานก็ดี เทกระจาด งานตายายหยังก็ดีของภาคใต้ ทำบุญสาดเดือน 10 ของภาคกลาง ส่วนบ้านเฮานี่เป๋น 12 เป็ง ซึ่งมีความเจื้อว่า จ่าโยมพิบาลเปิ้นจะได้ปลดปล่อยจิตตะดวงวิญญาณผีต๋ายเก่าเน่าเมินขึ้นมาฮับเอาบุญเอากุศล ในช่วงเดือน 12 หรือ 12 เป็งตี้จะเถิงเนี่ย ตางบ้านเฮาเมืองเฮาก็จะมีก๋านทำบุญ ทำบุญตานขันข้าวขันน้ำตานธรรม หื้อกับปิยชนคนอันเป๋นตี้ฮัก เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวที ต่อบุพการีชน คนตี้เป๋น เปิ้นสร้างบุญสร้างกุศล คุณงามความดีหื้อกับเฮา อย่างป้ออุ๊ยแม่อุ๊ย ปู่ย่าต๋ายาย ตี้เปิ้นละมรดกตกทอดไว้ เป๋นตี้เป๋นหนก็ดี หื้อเฮาได้อยู่ได้กิ๋นตะฮอดทุกวันนี้ เฮาก็มาลำลึกนึกเถิงคุณของเปิ้น ในช่วงเดือน 12 ซึ่งมีประวัติความเป๋นมาเป๋นไป ต๋ามตี้ออกในธรรมเปตพี ก็ตั้งแต่พระเจ้าพิมพิสาร พระเจ้าพิมพิสาร เปิ้นได้กิ๋นตาน โดยนิมนต์พระพุทธเจ้าพร้อมกับสาวกมา กำก่อนนั้นเปิ้นฝันก่อน นิมิต สุบินนิมิต ฝันเกิ่งหลับเกิ่งฝันเกิ่งตื่นเนี่ย ได้ยินเสียงฮ้องเสียงหุย รอบพระราชวัง พระเจ้าพิมพิสารนอนบ่หลับ อกสั่นขวัญแขน โอ้ ได้ยินเสียงอะหยังมาฮ้องฮ้องหุยหุยแวดพระราชวัง แจ้งบ่แจ้งมาก็ไปทูลถามพระพุทธเจ้า พระพุทธเจ้าก็ฮู้ว่า โอ้ อันนั้นเป๋นเสียงของพญาติของพระองค์ เป๋นผีเป๋นเปรตมาฮ้องฮ้องหุยหุย ก็ได้ส่วนบุญส่วนกุศล พระเจ้าพิมพิสารก็เลยนิมนต์พระพุทธเจ้ากับพระสาวกตังหลาย มารับภัตตาหารนะ ก็ได้อุทิศส่วนบุญส่วนกุศล ตานแล้วก็หยาดน้ำหมายตานเปื้อหื้อกับพญาติตังหลาย พญาติตังหลายก็ได้ฮับส่วนบุญส่วนกุศล ก็ป๊นจากอันตี้เป๋นตุ๊กข์เวทเวทนา ได้เสื้อผ้าอาภรณ์ ได้ข้าวติ๊บน้ำติ๊บ เสื่อสาดอาสนะถาวรปราสาท ตั้งหั้นมา ประเพณี 12 เป็ง บ้านเฮาเมืองเฮาก็มีก๋านทำบุญสุนตาน โดยเจื้อว่าเปิ้นปลดปล่อยวิญญาณขึ้นมาแล้ว หมู่ตี้เป๋นวิญญาณป้ออุ๊ยแม่อุ๊ย ของเป๋นป้อเป๋นแม่ก็ปิ๊กมาหาลูกหาหลาน วิญญาณตี้เป๋นของสามิกาจะปิ๊กมาหาภริยา วิญญาณตี้เป๋นภริยาจะปิ๊กมาหาสามิกา อย่างนี้วิญญาณตี้เป๋นลูกเป๋นหลานก็จะปิ๊กมาหาป้อหาแม่ มาหาปี้หาน้อง เวลาเปิ้นมีญาติปี้น้องตี้หื้อกิ๋นหื้อตาน หื้อกิ๋นหื้อตาน โอ้ ปิ๊กมาแล้ว ได้กิ๋นของกิ๋นของตาน มีเกิดปีติ ได้บุญได้กุศลก็ปันปอนหื้อลูกหื้อหลาน แต่ตรงกั๋นข้าม ปิ๊กมาแล้วบ่ได้กิ๋นได้หยัง โอ้ ปากั๋นจ่มกั๋นแจ้ง ปากั๋นจ่มกั๋นแจ้ง อย่างตี้ออกในธรรมเนี่ย ของล้านนาเฮา อันนี้ก็มาตรองผ่อแล้ว จับเข้ากับธรรมะตี้ว่า บุญกุศล ถ้าเฮารอหื้อเปิ้นทำหื้อเนี่ย อย่างตี้บอกไว้ว่า คนเฮาเนี่ยมีทุนอยู่สองทุนตวยกั๋น ทุนแรกเปิ้นฮ้องว่าต้นทุน บุญใดกุศลใดตี้ทำด้วยตัวเอง เรียกว่าต้นทุน บุญใดกุศลใดตี้คนอื่นอุทิศให้ เรียกว่าสมทบทุน เพราะฉะนั้นต้นทุนนี่สำคัญ ต๋อนตี้เฮามีจีวิตอยู่เนี่ย ต้องทำบุญ ตาน ศีล ภาวนา บุญเกิดขึ้นจากก๋านหื้อตาน เกิดจากก๋านฮักษาศีล เกิดจากก๋านเจริญจิตตภาวนา สร้างบุญสร้างกุศลไว้หื้อกับตั๋วเอง ทำด้วยตั๋วเอง เหมือนกับเฮาอยากข้าวอยากน้ำน่ะ ถ้าเฮาบ่กิ๋นเฮาก็บ่อิ่ม จะรอหื้อคนอื่นกิ๋นหื้อเฮาก็บ่อิ่ม เพราะฉะนั้น ก๋านทำบุญสุนตาน หื้อตาน ฮักษาศีลภาวนา เป๋นก๋านสร้างบุญสร้างต้นทุนหื้อกับตั๋วเอง เนี่ย ศรัทธาญาติโยมสาธุชนต้านตังหลาย เพราะฉะนั้นบุญกุศลตี้เฮาทำเนี่ยได้เอง อาจจะมารอสมทบทุน บางครั้งลูกเต้าเหล่าหลานตี้เปิ้นฮู้กุณก็ดี ถ้าเปิ้นบ่ฮู้กุณลอ ลืมไป บ่ได้มาตานขันข้าวขันน้ำ บ่ได้ทำบุญสมทบทุนหื้อ แล้วเฮาจะเอาหยังมากิ๋น เนี่ย เพราะฉะนั้นต้องทำทันที ทำด้วยตัวเอง เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เพราะฉะนั้นเฮาต้องเตรียมเนื้อเตรียมตั๋ว อย่างน้ำท่วมนี่ก็เหมือนกั๋น เฮาต้องเตรียมตั๋ว เปิ้นออกข่าวมาหลายมื้อหลายวัน หื้อระวังเน่อ พายุจะเข้ามา เฮาก็เมาระเหยลอยชาย บ่ได้เกียมเนื้อเกียมตั๋ว บ่ได้ยกครัวขึ้นตี้สูง เปิ้นประกาศกรมอุตุออกมาเตื๋อนไว้ 2 วัน 3 วัน แต่บ่มีก๋านป้องกั๋น บ่มีก๋านเกียมเนื้อเกียมตั๋ว ผลกระทบก็จะหนัก บางครั้งเฮาก็ชะล่าใจ๋ว่า เออ มันบ่มาง่ายๆ ชะล่าใจ๋บ่ได้ เหมือนกับชีวิตคนเฮามันก็ชะล่าใจ๋ว่า เฮาบ่ต๋ายเตื้อ โอ้ แหมเมินอยู่ อายุน้อยอยู่ ก้อยเข้าวัดก้อยวา ก้อยเข้าวัดเข้าวา ก้อยทำบุญสุนตาน บ่ได้ ชะล่าใจ๋บ่ได้เลย เนี่ย เพราะฉะนั้น ญาติโยมสาธุชนต้านตังหลาย ต้องมีต้นทุนไว้กับตัวเอง ต้องมีต้นทุน อย่าได้ประมาท อย่าได้ประมาทในน้ำ น้ำนี่คุณสมบัติมี อันช่วงน้ำท่วมเนี่ยก็ได้ธรรมะจากน้ำเหมือนกั๋น นึ่ง น้ำเย็น น้ำสะอาด ทำหื้อเย็นอกเย็นใจ๋ น้ำมีความเสมอ มันบ่ได้เลือกว่า โอ้ วัดนี้เป๋นวัดท่องเที่ยว บ่ท่วม เว้นไปเหียนะ โอ้ อันนี้เป๋นโฮงพักตำรวจ บ่ท่วม เว้นไปเหีย อันนี้เป๋นโฮงเฮียน บ่ท่วม อันนี้เป๋นโฮงพยาบาล บ่ท่วม บ่ใจ้ น้ำเนี่ยมีธรรมอันเสมอ มันเสมอต้นเสมอปลาย ชีวิตหรือว่ามนุษย์คนเฮาก็เช่นเดียวกั๋น ต้องทำตัวให้เหมือนน้ำ อยู่ไหนหื้อมันจุ่มมันเย็น หื้อเปิ้นไว้เนื้อเชื่อใจ๋ ถ้าเป๋นน้ำเหม็นน้ำเน่านี่บ่ได้ ใครก็บ่ใค่ได้ ต้องเป๋นน้ำเย็น น้ำดี น้ำสะอาด แล้วก็ต้องเสมอต้นเสมอปลาย แล้วน้ำเนี่ยเป๋นตั๋วประสานอันดี อยู่ตวยกั๋นหื้อเปิ้นไว้เนื้อเชื่อใจ๋ ประสาน อย่างน้ำผสมกับปูน กับทราย กับหินดิน มาแห่มาหินกาย ก็มาเป๋นบ้านเป๋นหลังเป๋นหลังได้ เพราะว่าน้ำเนี่ยเป๋นตั๋วประสาน ประสานต้องเข้ากั๋น ต้องมีหลักธรรมกำสอนตางพุทธศาสนา แต่เพราะฉะนั้นศรัทธาญาติโยม วันนี้ได้เอาเรื่องทรัพย์ตี้หามาได้หื้อเกิดประโยชน์ เพราะว่าอยู่ในช่วง 12 เป็ง พุทธเจ้าเปิ้นว่า ประโยชน์ตี้เกิดจากโภคทรัพย์ห้าประก๋าน คือก๋านฮู้จักใจ๊ทรัพย์ ฮู้จักใจ๊ทรัพย์ ในตี้นี้บ่ใจ้ว่าจะหื้อตระหนี่ถี่เหนียว บ่ใจ้ ใจ๊จ่ายสุรุ่ยสุร่ายฟุ่มเฟือย บ่ใจ้ เปิ้นว่าสมชีวิตา ใช้ชีวิตพอเพียง แล้วแบ่งไปใจ๊หยังพ่อง ประก๋านตี้นึ่ง ใจ๊เลี้ยงตั๋วเก่า ใจ๊เลี้ยงพ่อลูกพ่อเต้า พ่อสามิกา พ่อภริยา บุคคลในครอบครัวหื้อเป๋นสุข ได้ทรัพย์มาแล้วหื้อจ้างบริหาร ประก๋านตี้สอง ใจ๊บำรุงมิตรสหาย เอาไว้เลี้ยงเปื้อนเลี้ยงฝูงหื้อเป๋นสุข ประก๋านตี้สาม บำบัดอันตราย เก็บทรัพย์ไว้ใจ๊จ่ายในยามเจ็บเป๋นเย็นอุ่น ยามเจ็บป่วยก็หื้อจะได้มีปัจจัยส่วนเนี้ยไปใจ๊ ประก๋านตี้สี่ บริจาคหื้อสมณะ ทำบุญสุนตานหื้อกับผู้ประพฤติธรรม ถวายแก่พระศาสนา ประก๋านตี้ห้า ทำพลี อันนี้แยกเอาเป๋นห้าข้อตวยกั๋น ประก๋านตี้นึ่ง ญาติพลี คือสงเคราะห์ญาติ อย่างตี้บอกตะกี้ สงเคราะห์ก็มี คือก๋านหื้อตานเนี่ย ทั้งญาติคือบุคลิกตาน ญาติของเฮาในนั้นในนี้ ทำสาธารณตาน คือทำบุญหื้อกับสาธารณชน ยังบ่ได้จ๋ำเพาะเจาะจง เฮาไปจ้วยน้ำท่วม ขอจ้วยบ้านไอ้แก้วเน่อ ไอ้คำเน่อ บ่ใจ้ เปาะฮอมก็เป๋นสาธารณตาน เป๋นญาติพลี ข้อตี้สอง อติถิพลี คือต้อนฮับแขก แขกมากาฮ้อง ก็ต้องเกียม สมัยแต่ก่อนนี้เปิ้นเลี้ยงเมี่ยงเลี้ยงบุหรี่ บ้านเฮาก็ยังมีอยู่ คนก๋ายไปก๋ายมาฮ้องกิ๋นข้าวลอ มาเน่อ มาเน่อ กิ๋นข้าว เนี่ย อันนี้เป๋นก๋านต้อนฮับแขก อติถิพลี พลีอันตี้สามคือปุพพเปตพลี คือทำบุญอุทิศหื้อกับผู้ต๋าย ญาติปี้น้องอย่าง 12 เป็งตี้จะเถิงเนี่ย เฮาต้องมีส่วนนี้เอาไว้ทำเปตพลีตวย ประก๋านตี้สี่ ราชพลี คือถวายเป๋นของหลวง อย่างเฮาเสียภาษีอากรเนี่ย เข้าหลวง อันนี้เป๋นราชพลี และข้อตี้ห้า เตวตาพลี คือทำบุญอุทิศหื้อกับเตวบุตรเตวดา อันนี้เป๋นก๋านแบ่งทรัพย์เอาไปใจ๊ในพระพุทธศาสนา แบ่งเป๋นห้าข้อห้าประก๋าน อย่างโบราณตี้เปิ้นแต่งไว้เป๋นสี่ข้อก็เช่นเดียวกั๋น ก๋านแบ่งทรัพย์นี่นะ นึ่ง เอาไว้ใจ๊หนี้เก่า สอง ใจ๊หนี้ใหม่ สาม เอาขว้างลงเหว สี่ เอาฝังดินไว้ สี่ข้อ ข้อตี้นึ่ง ใจ๊หนี้เก่า คือเอาไว้เลี้ยงป้อเลี้ยงแม่ เปิ้นเลี้ยงเฮามา หื้อกำเนิดเฮามา เฮาต้องใช้หนี้เก่า เลี้ยงดูปู่เสื่อเปิ้น เปิ้นฮ้องว่าเป๋นหนี้กตัญญู เฮาต้องจ้างเอาไปใจ๊ เอาไปใช้หนี้เก่าเหียก่อน ข้อตี้สอง ใช้หนี้ใหม่ ใช้หนี้ใหม่ก็คือเลี้ยงลูกเลี้ยงเต้า เผื่อเขาใหญ่หน้ากล้าบานมา เขาจะได้เลี้ยงดูผ่อกอยเฮา เนี่ย สร้างหนี้ใหม่ ใช้หนี้เก่า ใช้หนี้ใหม่ ข้อตี้สาม เอาขว้างลงเหว คืออันก๋านใจ๊ใจ๊จ่ายกิ๋นใจ๊ในปัจจุบันเนี่ย เลี้ยงขว้างลงเหวก็คือปากเฮานะ เลี้ยงปากเลี้ยงต๊อง ดูแลผ่อกอยของเฮา ข้อตี้สี่ ขว้างลงเหวเรียบร้อย เอาฝังดินไว้ ฝังดินไว้ก็คือเอาไว้ทำบุญสุนตาน ไว้กับพระพุทธศาสนา ก๋านหื้อตานทุกสิ่งทุกอย่างเป๋นก๋านฝังดิน วันหน้าวันต๋าเหมือนกับก๋านเก็บออม เฮาก็มีบุญมีกุศลไว้กับต๋นกับตั๋ว สร้างเป๋นต้นทุนไว้ตั๋วเอง เนี่ย เพราะฉะนั้นทุกสิ่งทุกอย่างเป๋นต้นทุน ถ้าเฮาทำด้วยตั๋วเองเน่อ ทำด้วยตั๋วเอง บุญใดกุศลใดที่ทำด้วยตั๋วเอง เรียกว่าต้นทุน บุญใดกุศลใดที่คนอื่นอุทิศให้ เรียกว่าสมทบทุน ทุนที่สำคัญที่สุดคือต้นทุน ญาติโยมต้านตังหลาย เฮาต้องสร้างด้วยตั๋วเอง เหมือนกับเฮาอยากข้าวนะ ถ้าเฮาบ่กิ๋น เฮาก็บ่อิ่ม อาจจะไปรอหวังน้ำห้วยหน้า เดี๋ยวน้ำฟ้าบ่ไหลฮอม ต้องสร้างด้วยตั๋วเอง สร้างต้นทุนไว้กับตั๋วเองนักๆ อย่าได้ประมาท อย่าได้ประมาทในวันเวลา ในวัยสังขาร ในบุญในกุศลว่ามันน้อย เพราะฉะนั้นศรัทธาญาติโยมสาธุชนต้านตังหลาย วันนี้ได้นำเอาหลักธรรมกำสอนตางพระพุทธศาสนาในข้อเรื่องสมชีวิตา สมชีวิตานี่แปลว่าใช้ชีวิตพอเพียง ใช้ชีวิตพอเพียง มันอยู่ในคาถาหัวใจเศรษฐี อุ อา กะ สะ สะ ตั๋วนี้คือสมชีวิตา ได้เอามานำเสนอหื้อญาติโยมสาธุชนต้านตังหลาย ถ้าแปลเป๋นไทยว่า ขยันหา รักษาดี มีกัลยาณมิตร ใช้ชีวิตพอเพียงเนี่ย ข้อตี้สี่น่ะ นำมาเสนอหื้อศรัทธาญาติโยม เดี๋ยวโอกาสหน้าอาจจะได้เอาหัวข้อธรรมเกี่ยวกับอุ อา กะ สะ มานำเสนอหื้อญาติโยมได้รับฟัง วันนี้ยกเอาตั๋วสุดท้ายมา เพราะว่าอยู่ในหัวข้อธรรมข้อนี้ แล้วก็คล้องจองกับปัจจุบันทันด่วน ว่าเข้าใก้เปตพลี 12 เป็งแล้ว จึงได้เอาข้อนี้มานำเสนอหื้อศรัทธาญาติโยมสาธุชนต้านตังหลาย ท้ายรายก๋านนี้ก็ขอฝากกับศรัทธาญาติโยมสาธุชนต้านตังหลาย ว่าบุญกุศลตี้เฮาต้านตังหลายจะทำ ทำอยู่ในขณะนี้ก็ดี จะทำไปตังหน้าก็ดี บ่ว่าจะเป๋นก๋านจ้วยเหลือผู้ประสบภัยน้ำท่วม นึ่ง เฮาหื้อตานแล้วบ่เดือดร้อนตั๋วเอง หื้อตานแล้วบ่เดือดร้อนคนอื่น ทำเต๊อะ จ้วยเหลือกั๋นไป เฮามีเสื้อผ้าอาภรณ์ตี้บ่ล้ำได้ใจ๊ มีข้าวป๋าอาหาร ข้าวสารอาหารแห้งตี้ปอจะซื้อหาได้ หรือว่ามียารักษาโรคตี้จะปอจ้วยเหลือเปิ้นได้ เพราะฉะนั้นจ้วยกั๋น จ้วยเหลือเปื้อนมนุษย์ตี้ดำรงชีวิตก่ำลังเดือดร้อนในเรื่องอุทกภัย สามารถจ้วยเหลือได้จ้วย แต่ว่าต้องผ่อปลายทางด้วย เพราะว่าจะเป๋นก๋านโอนปัจจัย ช่วงนี้จะเป๋นก๋านโอนสตางค์มันสะดวก หรือว่าจะฝากกับองค์กรการกุศลต่างๆ ไปจ้วยเหลือ ต้องระมัดระวัง ต้องผ่อกอยเลย ผลประโยชน์จะได้เกิดกับผู้รับอย่างจริงจัง บ่ใจ้ว่า หื้อไปเต๊อะ เฮาหื้อไปแล้ว อันตี้จริงมันไปอยู่กับมิจฉาชีพเนี่ย มันบ่เถิงผู้ประสบภัยสักกำ เพราะฉะนั้นก๋านจะทำบุญเนี่ยต้องมีสตินะ มีปัญญาตวย สติคือความรอบคอบ ปัญญาคือความรอบรู้ รอบคอบตวยว่ามันเถิงกับผู้ประสบภัยแต๊ก่อ ฝากไปแล้วจะเถิงก่อ อันใดตี้มันจ๋ำเป๋นสำหรับผู้ประสบภัย จ้วยเหลือกั๋น อันนี้เป๋นสะพานบุญ บอกบุญกับศรัทธาญาติโยมสาธุชนต้านตังหลาย อาตมาก็ได้จ้วยเหลือ ได้โอนปัจจัยไปจ้วยเหลือ ฝากไปกับหน่วยนั้นหน่วยนี้ตี้เปิ้นจ้วยเหลือกั๋นตังปู๊น เฮาก็เป๋นส่วนน้อย แต่ดีกว่าบ่ทำอะหยังเลย อย่างน้อยก็สร้างต้นทุนไปกับตั๋วเอง แล้วก็ขอฝากกับศรัทธาญาติโยมสาธุชนต้านตังหลายไว้ ท้ายตี้สุดนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ตี้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ตี้ได้สั่งสอนศิลปะวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลายตี้ศรัทธาญาติโยมได้ให้ความเคารพนับถือ ขอมาปกปักฮักษาต้านตังหลายมีความสุขกายสบายใจ๋ เหมือนกั๋นทุกคนทุกท่าน ขอเจริญพร